กิจวัตรของเฮาแต่ละมื้อแต่ละเว็นพี่น้องเอ้ยนะครับนะ กินข้าวก่อน ก่อนสิไปเฮ็ดสร้างการสร้างงาน ซุปบักเขือก็แซ่บแซ่บ ส้มปลาครับ นี่ครับ กินกับมะระน้อย กินกับลูกมะระน้อยแซ่บแซ่บพี่น้องเนาะ ซุปมะเขือเนี่ยก็ถือว่าเป็นอาหารชั้นเลิศของทางภาคอีสานบ้านเฮากันพี่น้องเนาะ มีส้มปลา ส้มไข่ ส้มปลา ส้มหมู ว่าไปพี่น้องเนาะ แล้วแต่เฮาสิมัก แล้วแต่เฮาสิกินกันไป กับข้าวน้อย คอยนางก็ยังอยู่คือเก่าพี่น้องเนาะ ไปกับข้าว ซุปบักเขือ นี่ซื้อมาอันละ ถุงละ 20 บาทพี่น้อง ก็พอได้อยู่ได้กินแล้วครับละ เฮาตื่นมาตี 5 ตี 4 ตี 5 เฮาก็มานึ่งข้าวนึ่งน้ำกินกัน บางเทื่อบางอย่างเฮาก็เฮ็ดกับข้าวเอง เฮาก็ฟ้าวนึ่งแค่ข้าว เฮาก็ได้ปลากระป๋องมากินแหน่ ปลากระป๋อง รสชาติดีครับ ก็มีแจ่วครับ มีแจ่วพร้อม เป็น ถือว่าเป็นแจ่วน้ำพริกปลาร้า อันนี้ส้มหมู แหนม เว้าง่ายๆ คือแหนมหมูพี่น้องเนาะ นี่ครับ ปลากระป๋องกินมันยังกะแซ่บพี่น้องเนาะ เฮาก็มีข้าวเหนียวก็จ้ำเบะจ้ำเบะลงคือเก่า ตามภาษาบ้านเฮา เจ้า ตามภาษาบ้านเฮา ภาคอีสานเฮา มีมะเขือแหน่ มะเขือกับมะกำแกม มีผักกาดหินพร้อม นี่ครับ กินผักกินหญ้าไปตามภาษาบ้านๆ พี่น้องเนาะ ถึงแม้บ้านเฮาสิ มันสิลงสิแล้งกะ เฮาก็พยายามปลูกกินกัน ปลูกอยู่ปลูกกินกันพี่น้องเนาะ ใส่ปุ๋ยใส่น้ำเข้าไปก็งามคือเก่าพี่น้อง บักเขือบ้านเฮา สำหรับท่านใดที่เดินทางไปนั่นไปกลับบ้านกลับช่องก็เดินทางปลอดภัยกันแล้วกันพี่น้องเนาะ อันใดท่านใดที่กำลังสิกินข้าวกินน้ำตอนเช้าๆ ก็เข้าการเข้างาน ก็แวะเวียนเข้ามาส่งกำลังใจให้กันก่อน ส่งกำลังใจให้เพื่อนร่วมทางกันสุขุสุขคน สำหรับท่านใดที่ผู้ติดตาม สำหรับการทุก ขอบคุณทุกการรับชมกันแล้วกันพี่น้องเนาะ ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม และขอบคุณทุกการคอมเมนต์พี่น้องเนาะ เพื่อเป็นกำลังใจให้กันและกัน ก็แวะเวียนเข้ามาส่งกำลังใจให้ก่อน ก็จั่งค่อยไปเยี่ยมบ้านคนอื่นกัน บ้านคนอื่น บ้านคนนี้คนนั้น เพื่อนร่วมทางก็มีบ้านหลายหลัง เข้าไปแวะเวียนกินข้าวกินน้ำกันก่อน หลังจากขอเชิญเพื่อนร่วมทางทุกคนทุกท่านก็ยินดีต้อนรับ ที่เข้ามาสู่บ้านของน้าจ๊ะ ที่ทำความสะอาด ที่นึ่งข้าวท่า ยำตำบักหุ่งกินท่า ทานเพิ่นกัน กินหลายอย่าง ก็แซ่บคือเก่า มีเพื่อนร่วมทางมาก็ยินดีต้อนรับกัน อย่าถิ่มอย่าปะกัน คือเพื่อนร่วมทางเพิ่นเนาะ มีเพื่อนดีที่สุด เดินคนเดียวคงไม่ไหวแน่นอนพี่น้องเนาะ เพิ่นว่าจั่งซั้น ผู้เฒ่าพาว่าก็ต้องว่านำผู้เฒ่าเพิ่นเนาะ ผู้เฒ่า ผู้เฒ่าพาว่าก็ว่าไป สิ่งใดที่มันดีก็สร้างลงไป สิ่งใดที่มันเฮ็ดแล้วมีความสุขก็พยายามเติมต่อเติมไป ส่งความสุขให้เพื่อนร่วมทางกันสู่คนคือเก่า อย่าถิ่มอย่าปะกันก็นะ คนไทยไม่ยอมทิ้งกันแน่นอน ไม่ยอมทิ้งคนข้างหลังแน่นอน ว่าซั่นว่า นี่ครับ ก็เป็นผักกาดหินพี่น้องเนาะ ผักกาดหินก็เลยเอามาจากบ้าน เอามาจากบ้านจะกลับวันแรงงาน สำหรับวันนี้เนาะจ๊ะ บ๊ายบาย สวัสดีครับ